హలో అందరికీ. వెల్కమ్ టు రామస్వాతి కలెక్షన్స్. నా పేరు గాయత్రి. ఫస్ట్‌లో నేను థ్రెడ్ బ్యాంగిల్స్ నాకు నేనే చేసుకునేదాన్ని. ఫ్రెండ్స్ చూసి చాలా బాగున్నాయి అని చెప్పినప్పుడు లోపల ఒక సైలెంట్ స్మైల్. అప్పుడు ఒకరోజు అనిపించింది, వై కాంట్ ఐ ట్రై దిస్ ఆన్‌లైన్? ఫ్యామిలీ సపోర్ట్ ఉంది. కానీ బిజినెస్ అంటే టాలెంట్ ఒక్కటే కాదు అని స్లోగా నేర్చుకున్నాను. చాలాసార్లు అలా జరిగింది. బెస్ట్ క్వాలిటీ మెటీరియల్‌తో చేసినా ఎప్పుడూ కస్టమర్స్‌కి మార్జిన్ లేకుండా సెల్ చేసేదాన్ని. అప్పుడు అర్థమైంది, కస్టమర్స్‌కి బెస్ట్ క్వాలిటీ విత్ హోల్‌సేల్ ప్రైస్‌లో ఇవ్వాలి అంటే ఫస్ట్ మనమే రైట్ హోల్‌సేలర్ నుండి తీసుకోవాలి. రాంగ్ హోల్‌సేలర్ అంటే మనం ఎంత ట్రై చేసినా కస్టమర్స్‌కి బెస్ట్ క్వాలిటీలో ఇవ్వగలుగుతాం కానీ హోల్‌సేల్ ప్రైస్‌కి ఇవ్వలేము. నేను అఫోర్డబుల్ ప్రైజెస్‌లో బెస్ట్ క్వాలిటీ కస్టమర్స్‌కి ఇవ్వాలని తెలుసుకున్నాను. ఇది నా ఎక్స్‌పీరియన్స్. మీరు కూడా అలాంటి ఫేజ్‌లో ఉంటే జస్ట్ నో దిస్. మీ ఫీలింగ్ నేను అర్థం చేసుకోగలను. థ్యాంక్ యూ.